主啊，請你毋會離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你毋會離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細人。牽𠊎个手，𠊎个主啊，請你毋會離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你毋會離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細人。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細人。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細人。 哥，你還日跈𠊎上神堂哪？ 毋知人毋閒呢，還親像人上神堂，鐳賺落來先拿。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講加下來。毋好因為若錢財，你兜儕聖堂時乜來睡目啊。聖堂來讚美上帝，阿們。啊，𠊎請兄弟姊妹們起來。啊，莫用坐恬恬，坐恬恬係恁冷哇。自家愛拍手拍響響分主耶穌上帝，阿們。自家來到聖堂咧，自家愛來一條心來到主个面前，阿們。有精神嗎？有興趣嗎？啊，係目珠實無你睡啊，轉屋下睡該下，阿們。今下自家拜主个時間，自家來感恩對上帝，阿們。哈利路亞，同意嗎？哈利路亞，係同意自家手擎起來，自家齊齊來禱告。𠊎親愛个天父，在耶穌基督名，感謝若个愛，感謝若个恩典，恁大分𠊎兜儕。所以今當晝，𠊎兜儕一條心，𠊎兜會徛，𠊎兜會手，𠊎兜來敬拜上帝，𠊎兜來讚美上帝，因為到上帝十分好，上帝每時佮𠊎兜儕同在，又牽帶𠊎兜儕。今當晝拿𠊎兜儕來到主个面前，帶感恩个心，又係渴慕个心，來對於主耶穌上帝。感謝你主，𠊎兜儕相信，一時𠊎兜讚美，一時𠊎兜儕敬拜上帝，上帝做神蹟，上帝个大豐滿又降下來。感謝你主耶穌上帝，𠊎兜儕準備好了，𠊎兜來讚美上帝。自家齊齊來講，阿們！拍手分主耶穌上帝。 再拍手分主耶穌上帝，自家來講，哈利路亞，哈利路亞！主耶穌對𠊎恁好，對耶穌惜𠊎，阿們！哈利路亞！自家來讚美主耶穌上帝。來，齊齊拍手分主耶穌上帝。再來講，真真好，真真好，來信耶穌真真好，真真好，來信耶穌真真好。來拜一拜二拜三拜四拜五拜六拜七，真真好，來信耶穌真真好，真真好。穌上帝，今晡日自家愛主耶穌上帝，來弟兄姊妹自家來讚美佢，來榮耀主耶穌上帝。因為上帝个名自家來榮光新上帝。哈利路亞。感謝你耶穌，感謝你主耶穌上帝，你牽帶𠊎兜儕，牽帶𠊎兜儕若个對路。哦，哈利路亞。哦，上帝，上帝，𠊎真真愛你。主上帝，𠊎兜儕愛你。上帝，𠊎希望你，若話語感動𠊎个心靈。上帝，上帝，𠊎真真愛你。𠊎愛你，𠊎真真愛你。𠊎兜儕來謝你。𠊎希望你，若話語感動𠊎个心靈，若話語，若話語，照顧𠊎个歌，若个歌，牽帶𠊎。哈利路亞！自家來講主耶穌，自家來去。上帝，𠊎真真愛你。係無你，𠊎真真無意思。哦，上帝，上帝，𠊎兜儕來希望你。若話語感動𠊎个心靈。上帝，哈利路亞，哈利路亞，哈利路亞！感謝你，主耶穌，𠊎兜來敬拜你，𠊎兜來讚美你。感謝主耶穌，哈利路亞！哈利路亞！哈利路亞，哈利路亞！感謝你，耶穌，感謝主耶穌，𠊎兜感謝你，若个恩典恁大，若个愛恁大。哈利路亞，哈利路亞，哈利路亞！一切个榮耀，一切个光，就係耶穌基督个。感謝你，主，今當晝，𠊎兜來紀念這个聖餐，就係講到耶穌个愛恁大，來到世間，死在十字架，為了贖𠊎兜，從這罪惡脫落个方面，透過這个餅，透過這个酒，𠊎兜儕相信，𠊎兜相信儕得到永遠个生命，來親像這个酒，這个餅，親像了𠊎兜，𠊎相信，𠊎兜食，𠊎兜飲，𠊎兜紀念上帝个愛，𠊎兜佮上帝共下一下行，共一隻心，在耶穌基督裡面。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。阿門。 阿門。 𠊎請攏總囥身上个上來，毋係錄。哈利路亞！感謝若个恩典，感謝你主。𠊎兜儕相信上帝个愛恁大。主啊，你來膏抹攏總个帶領个今當晝，自家來讚美，可以去發言。 上帝，若生命來到𠊎个生命，今下𠊎全盤在上帝个手中，𠊎係若个子女。上帝，上帝，若寶血赦免忒𠊎个罪。上帝，若生命來到𠊎个生命，今下𠊎全盤在上帝个手中，𠊎係若个子女。耶穌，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 𠊎來謝你，𠊎來謝你，耶穌，耶穌，𠊎謝若个名字。𠊎兜个力量從你來。感謝若个愛，因為你毋識放忒𠊎兜人。今當𠊎兜愛擎䟘這个餅來聽若个話，攏總兄弟姊妹們，自家擎䟘這个餅來，自家來齊齊聽上帝个話語。上帝个話語講：「𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，講：拿來食，這係吾个身體，為你兜破開个。你兜應當愛恁樣做，為了紀念𠊎。」兄弟姊妹們，上帝个愛十分大對自家，佢个身體犧牲為了自家，相信佢儕得到永久个生命。奉耶穌基督个名，自家相信，自家拗拗來食。自家齊齊拿起這个杯來，擎高个。食後佢也照樣拿起杯來，講：「這杯係用吾个血所立新約。你兜每輪食這个時候，愛恁樣做，為到係紀念𠊎。你兜每輪食這餅，係食了這酒，係表明主个死，等到佢來。」兄弟姊妹們，上帝个寶血就係表示這杯酒瀉下來，清淨自家个心中，自家屬於義人，自家能夠來到天父个面前，說句天阿爸。感謝你，天父，奉耶穌基督个名，自家齊齊來食這个酒。自家齊齊來感恩，自家讚美佢。感謝你主，感謝你个恩典。自家齊齊來讚美佢，自家來感恩對佢，因為佢个愛恁大對自家，佢惜自家，佢个身體，佢个寶血，流下赦免自家，一切都係為了自家。自家來感謝佢，各儕各儕若个位所去感謝佢，因為佢十分能个主，拯救自家，透過佢个生命，透過佢个寶血，赦免自家，自家變義人，能夠來佢个面前，佢親密，說句天阿爸，說句天父。𠊎相信，今當晝，自家得到這个恩典。哈利路亞！拍手分自家主！哈利路亞！感謝你，主耶穌，感謝你个恩典。今當晝，𠊎兜儕相信，𠊎兜得到你个恩典。今當攏總你个子女，每人只要有身體，有發病，有痛苦，也有頸筋痛个，或者有目珠濛个，或者有頭那昏个，𠊎這台頂禱告，奉耶穌基督个名，得到主个恩典，得到上帝个神蹟，攏總一切个病，上帝个醫看走，透過佢个鞭傷，透過佢个寶血，身體得健康。奉耶穌基督个名。𠊎相信，有隻信心儕得到神蹟。 阿們。 奉耶穌基督个名，阿們。自家齊齊來講，阿們。哈利路亞！ 哈利路亞！ 自家齊齊講，哈利路亞！ 哈利路亞！ 那，吂去坐之前，佮若肩頭左手講，上帝惜你。 上帝惜你。 上帝也惜𠊎。 上帝也惜𠊎。 那，請坐，請坐。平安。那，今到麼个日了？3月1號。到忒兩個月啊哈！這下又講聖誕哦，又講過年哈！無遲到兩個月做忒了，自然个分人聖誕个。那，十分猛，感謝主，今當晝自家還健康，還來到這，能讚美主，上帝个恩典，分攏總兄弟姊妹們，阿們！拍手分自家个主。那，該兩個月自家講到自家得勝，就在耶穌基督啦。今到自家講，自家得勝透過耶穌基督，表示講無透過耶穌基督，自家無得到真正个得勝。阿們！透過耶穌基督，自家得到全盤个得勝，永遠个得勝，因為到耶穌上帝做了分自家。阿們！因為自家單儕做來个得勝，暫時个，有限時个，但係從耶穌基督來个得勝，永久佢做分自家个。阿們！哈利路亞！拍手分自家个主耶穌，做了分自家得勝，透過佢，自家得到永遠个得勝，透過自家信心對耶穌基督，自家得到永遠个生命，自家个攏總一切个生活得勝。阿們！哈利路亞！自家看一段經節，在1哥林多15:57。1哥林多15:57，這个經節都係講到，但係感恩對上帝，已經分了自家得勝在耶穌基督裡中。透過耶穌基督分了自家得勝，哪儕分自家得勝？耶穌基督，上帝分自家得勝，透過耶穌基督，自家感恩對佢，阿們！哈利路亞！哇，大歡喜自家做耶穌基督个anak，做上帝个anak，因為佢分了自家得勝。阿們！所以自家社會裡還有機會，毋好做輸忒个人，講若隔壁个，毋好做輸忒个人。阿們！阿平，牧師，𠊎試著無得勝呢，輸忒咧。那，這有件問題，你正無得勝，因為到上帝分了自家得勝，但係自家還社會裡歇到，在家庭肚方面也好，在社會攏總一切，試著無得勝，點點試著激心，點點試著煩惱，點點試著愁慮，但係無得勝。講若隔壁个你salah。該明明啊，該自家salah kan？該上帝分了自家得勝，你看啊，在聖經个哥林多，為何？該經節，感恩對上帝分了自家得勝，該咩啊？得啦，分了自家得勝了啊！Memang分嘛，berarti分了，berarti自家聽見kan？但係自家無見到，因為自家salah。係無呢？耶穌上帝分了自家得勝，但係自家試著家庭肚還恁多吵鬧，還恁多煩惱，行到這个生活，還恁多問題。那，你个目珠正salah，係無呢？你正个問題个咯，正个痛苦个咯，你愛正耶穌基督裡咯，因為佢做了得勝分自家。阿們！哈利路亞！佢準備了分自家了，這得勝。也這結果係講自家試著你還你行到無得勝个路，試著還無，表示自家單儕salah，自家單儕錯，係無呢？講若隔壁个，牧師講个千萬對。係無呢？拍手分自家主。那，可能兄弟姊妹問𠊎，愛仰般人正曉得到？那，這下自家就看，仰般人自家正曉得到這真正得勝，有兩三个真理，𠊎愛講分自家兄弟姊妹聽。第一，啊，講出來第一个仰般人？啊，第一啊，該个無錯吼。第一，係咪？毋好分這个濫貪个心，或者灰心，來控制自家个心中，或者糊塗个心控制自家个心。係講若心中都有糊塗，有用个有灰心，有冷淡个心，一定你得毋到這得勝个路。但係，因為若心中肚有糊塗，若心中肚有灰心。仰般人但係自家心中肚會下下得到這个灰心苦毒呢？當然有个問題，係無呢？自家先看這个箴言書24第10，Amsal 24第10節先。佢个經節仰講，佢講：若个心毋好冷淡，別儕你毋好灰心，因為到你灰心，你無一隻力量，若力量恁細。係講自家有灰心，有冷淡个心，有苦毒个心，自家个力量十分細。所以有問題來到自家个生命中，有問題來到自家生活中，自家無本事對付佢。著？著啊？著啊？那，所以講若隔壁个，毋好有苦毒个心。但係有苦毒个心，生下自家共下信主人講个壞話，會搣自家苦毒，會搣自家灰心，係無呢？生下，但係因為自家个心有問題，生佢講壞，明明佢毋係講自家，生自家試落巴肚，佢講自家了，有苦毒，有灰心。講若隔壁个，毋好同啊同灰心。係無呢？啊，自家但係會灰心，因為生自家个心，自家个思想，點點正了，搣自家毋得勝个，係無呢？毋好點點，有精神。但係因為你今日係𠊎講堂，愛講過黏个堂。但係愛講黏个堂，帶自家去成長啊，大下dewasa，屬靈，帶自家信心強。阿們。點點食个奶水間，自家都上了恁久神堂，恁多歲，點點食有奶水間，乜大安眼不能點食奶，食黏一滴个。阿們。準備正若心，食黏个，毋好苦毒啊，毋好灰心啊。阿們。講若隔壁个，你準備正嗎？毋好允許分這个灰心控制自家个心，苦毒个心控制自家个心，冷淡个心控制自家个心，毋好分佢在心中裡。阿們。毋係該樣好分心中肚裡，上帝个喜樂，上帝个恩典，上帝个平安，分佢落自家个心中。對時候該兜灰心、冷淡个心、苦毒个心，對時候，阿們。那，加一段經節，自家來看，以弗所書4:31節，以弗所書4:31節，攏總苦个，毋係食藥哦，苦个人个胃會分自家苦，係無呢？人个樣看會分自家苦，係無呢？人講出來口話會分自家苦。生下你門背个，這打別牽你落个，佢佮你佮佢行人落，佮佢牽手，毋知會佢面無望我你無？佢心肝肚有生事無？樣人啊，你看無規矩，樣佮𠊎打別，苦毒若心。係無呢？生下毋知會，自家人家一講話，自家無注意到，可能自家心肝肚有問題，都毋知，都會過去。所以門背去个，完全你愛注意，人家打別落，你完全毋好望別聽，你思想吂好，吂好背受。但係，該對對堵到有生隻恁吂苦毒个心，係無呢？所以，自家毋好分這苦毒控制。佢講麼个？苦毒，這毋知樣，壓罵人了哈，樣佮人相吵了哈，吐賴人了哈。在自家裡底攏總，你家樣个切切念个，做壞个，啊，行行，毋好有在自家个生命中，毋好有在自家个心中。壞个，賴人个，賴人个，个德文講係麼个？个，fitnah，賴人，吐賴人啊！人家無講到落去个，該安到賴人。啊，講若隔壁个，掌若个口。係無呢？毋好凊彩賴人啊！無真心，毋好凊彩賴人嘛。該係毋好吧？該係做壞生事吧？係無呢？啊，苦毒个心，不壓个心，佮人相吵，吐賴，攏總，你兜自家會想走。接下个節。接下个節32節。哦，吂，吂，這兜痛心啊，佮人愁个心啊，該罵人哩罵人啊，鬧人啊，這兜攏總自家愛省忒。阿們。講若隔壁个愛省忒這兜不安、賴人、苦毒个心、灰心，愛省忒。阿們。毋好就在這肚裡控制到。阿們。毋好分佢控制自家个心。哈利路亞。愛仰般人啊？啊，你看第32節，愛仰般人自家。啊，32，但係佢講，愛有心歸討佢，愛有歸佢來哈，做好好人有心歸討佢，過了，對別儕吧，毋好仰小搞意思，心歸討佢對人嘛，對兄弟姊妹，對外邊人也好吧哈，愛有樣看做好个意思呐，愛有隻愛个心。有隻愛个心，過了愛自家相信原諒。知道麼个？在耶穌基督內中，佢也原諒了自家，自家也愛原諒人。那，講若隔壁个，上帝原諒了𠊎，自家愛原諒人。阿們。你也同𠊎講，上帝原諒了𠊎，𠊎也愛原諒人。啊，你得坐穩攏總兄弟姊妹，實際仰般呢？佢搣搣𠊎啊，𠊎毋好原諒佢。有啊？有，今當晝愛悔改。原諒毋原諒？原諒人真正自家愛原諒到毋記得。完全毋好那樣，毋好自家原諒人，哦，這方𠊎原諒佢。但係，就該毋知該特別那印度該兜賣菜，你落去，哼，𠊎看佢面啊，𠊎會破看到，𠊎一定原諒吂到，吂妥當。你還有放到這肚，還有苦毒个心這肚對佢，係無呢？心臼，家娘上下屋下肚，會有相吵，會有相誤無？愛相信原諒，阿們。自家麼个譴啊？自家無麼个譴，好無好講，仰般壓佢無原諒佢个。上帝原諒了自家，自家當然愛原諒自家兄弟姊妹，原諒若心臼，原諒若家娘，阿們。講若隔壁个，𠊎毋敢無原諒人啊。但係，有一段經節仰般講，你無原諒若个兄弟姊妹，天父無原諒你啊。有啊，有樣經節啊？哇，表示sama有讀聖經了哦，弟弟有了哦，無搞哦。係相信𠊎牧師講个係有讀聖經。恁毋係裝人都莫搞。啊，攏總這兜自家愛有好个，愛赦免人个罪，原諒人，像耶穌基督原諒自家樣人。阿們。也你啊，在自家个心中有兄弟姊妹搣到自家別隻公婆，毋好講無原諒人。隔壁鄰舍激到自家，毋好講無原諒人。阿們。自家愛放出點原諒。阿們。𠊎相信攏總兄弟姊妹識分人激到間，痛心間，識間，還有這肚放到嗎？啊，你自家佮上帝樣知，𠊎毋知啊。係講還有，愛放忒佢悔改，阿們。拍手分自家主。哈利路亞！但係呢，係講你心中肚裡你放到你壓人，𠊎講兄弟姊妹聽，你也比方自家壓一隻人，鬧隻人，無原諒佢，佢去食果檳榔，自家心中肚裡就痛，係無呢？佢食bakso ikan食，自家裡就痛。佢蘇蘭个食雞飯，自家裡就痛。啊，所以自家毋需要，你都放人壓人無原諒就哈。該佢食雞飯食到好食時，自家還壓到這肚啊。著啊！那，所以自家愛脫忒這个人激自家，人搣自家痛心，完全毋好分佢控制自家个心。阿們！分明儕講哈利路亞！哇，世人有興趣來！第歌羅西3:15，你試看歌羅西3:15，愛仰般人你講，應該這基督个平安愛命令自家个心。到自家个心分基督來命令，表示這兜攏總惡人，毋曉原諒人，痛心、灰心，攏總愛走開，分基督來命令，為了自家這兜有平安。阿們。毋好你敢命令若个心，係你敢命令若个心，你毋曉脫忒這个原諒、痛心、灰心，你毋曉脫。但係呢，因為你敢壓死你敢命令，分基督來命令，你得到這个平安。分明儕講哈利路亞！啊，分佢來命令，為了麼个？因為了自家上帝選个人，阿們。那自家做光，表示來講，自家做光來講，自家毋好單單命令自家个心了，分基督來命令，有佢个平安，有佢个喜樂，有佢个快樂，在心中肚裡底，人家看到，哇，恁痛苦，看佢恁煩惱，tapi佢面水還笑笑，阿們。哈利路亞！那，加一個經節，腓立比2第5節。哎呀，半夜你看腓立比2第5節，應該自家个生活，自家放在自家个思想，自家心中肚裡知道个，愛有在基督个，愛有在耶穌基督个。意思係愛有耶穌基督个思想，耶穌基督个心中肚裡知个。耶穌知道麼个？佢心中肚裡知道麼个？自家个佢一樣。耶穌基督心中知道麼个？原諒人，有和平，有喜樂，係無呢？有隻愛。啊，這就在耶穌基督个思想个在佢心中，有隻仁愛，有隻喜樂，有隻和平，有忍耐个心，有恩慈个心，有良善个心，係無呢？然後有隻忠心，過了有隻溫柔，過了曉控制單儕。曉控制單儕，這都係麼个？九隻輪子，愛有自家思想，愛有自家心胸。阿們。提醒這苦毒啊，這惡人，毋曉原諒人，痛心，攏總愛換過這輪子。阿們。分明儕講𠊎分明。阿們。哈利路亞。那，第二个，樣般人自家曉來，這得到透過耶穌基督麼个得勝，自家曉真正得到這得勝。愛有隻心，謙卑个心，聽講，受人教，意思人家講自家曉領接，曉照佢來行。了做隻學生樣，有先生个教自家，係無呢？自家个先生係啥？耶穌基督，分佢來教自家，自家个心。意思係講麼个？講若隔壁知，毋好硬心。分明？這幾十歲，幾十歲像𠊎恁老个，biasa盡硬心啊。係無呢？今當晝自家聽了，自家會謙卑，毋好硬心，毋好硬頭心，毋好硬心，愛順服，愛有謙卑，愛聽上帝个命令來教自家，照佢个話來行，自家正曉得勝，阿們。自家這粒硬心，硬心，毋會聽人講，毋會聽這个高高級，別儕這个，啊，講這个係麼个？屬靈高高个，別儕這个牧師，別儕上帝个話語，別儕上帝个命令，你毋順服，會知硬心硬。印尼話講麼个硬心？啊，切切啊，佢較硬喎，你睇下。硬心，biasa毋曉得到真正个得勝。但係佢自家个思想，自家个心情，啊，佢得毋到上帝个恩典。阿們。哇，今當晝个兩個講道恁硬啊，恁難食个菜啊，今當晝啊。𠊎看到三晚目珠當當成看啊，係難食啊。無麼有歡喜，無麼有拍手看到啊。無麼有恁硬个菜，今當晝炒到啊。食硬个菜，自家正猛大，阿們。哈利路亞。係啦，禮拜來看，還係𠊎講，無係𠊎講，𠊎講軟軟个分你兜食。好聽好聽个意思，歡喜歡喜个，今當晝間講硬食到恁多，會哽到間。阿門。但係有順服个心，有謙卑个心，一定你得上帝个恩典，一定你得个福，一定你得勝。也你自家愛有隻謙卑个心，對攏總人，係無呢？愛順服，照上帝个命令來行。意思來講，有隻心麼个啊，恁該分人家教話。像這樣老老老老，樣人信毋順人教話了，係無呢？叫𠊎恁老食鹽多過你食米，𠊎都會罵你咯。但係你無得勝，得到真正个得勝，係無呢？啊，食鹽多過食米樣啊，硬心啊，你種啊，忒好。所以今當晝做上帝个子女，放謙卑、順服，該人家教，該人家帶路。阿門。哈利路亞。若歲數老，tapi若个屬靈旺啊。係無呢？還細，所以自家就愛順服上帝命令來教，係無呢？啊，講你个單儕，愛有謙卑欸。𠊎毋會講，毋會硬頭心恁無聽，愛有謙卑欸，講聽。該你，𠊎係喊你講，𠊎硬心，該恁無聽。有謙卑，阿門。順服上帝个命令，順服上帝个話，有忠心个心來正上帝行。那，但係自家有謙卑，有順服，愛聽上帝，愛人教，正有乖乖人家教，因為到最難生下，那不得，乜自家會不安，乜自家个心情毋好，biasa在公婆个方面，係啊，朋友家个方面，在个同工个方面，biasa會相合到。那，該啲會發生緊，石鼓對到石鼓出火聲緊，係啊，係緊。那，𠊎講兄弟姊妹聽啊，係講自家無順服个心，自家得毋到上帝个恩典啊。因為你看个詩篇記66，詩篇記66第10節，詩篇記66第10節，那，因為到上帝煉自家个心，考自家个心。透過麼个？上帝，因為到上帝考自家个心，佢愛清淨自家个心，清淨自家个心，了人家清淨銀兩。銀，別隻金个銀，係講無奈清淨，變白本金，白本銀。上帝愛自家變足金个足銀，阿門。足金个足銀，係軟軟啊，軟軟緊。係講白本，七生六生到，硬到會死啊！自家無唱歌。阿門。係無呢？上帝在煉自家啊，透過裡頭，係咪教自家呢？放自家个心軟，自家放軟來聽講聽話。啊，表示來講，自家今日一下心軟聽講，自家顯出足足个金，意思麼个？自家得到上帝个恩典，自家个心，自家曉能夠得到佢个得勝个路，因為自家恁該分佢个話來教。阿門。記得啊，上帝煉自家个心啊，時常佢用來啥煉？講若隔壁聽，這你了樣。若隔壁愛biasa近近个人啊，正會煉自家，係無呢？像𠊎來啥煉，該錯个呢。除了佢，除了上帝，呀，你錯个呢。你都敢毋敢煉𠊎？係無呢？佢最敢煉𠊎个了。著啊，著看。佢煉𠊎無看天色咯，照數哦。瀟灑有經驗。哇，該頂煉个，阮這拍手拍恁樣。近近兩儕相煉个啊。上帝愛煉自家變出足金，阿門。佢清淨自家个心，因為麼个？自家个心有糊塗，有灰心，有懶散个心，所以佢成下有問題，佢自家曉得到，自家係講，自家目珠正上帝个啦，上帝搣自家个心變足銀，變足水，變足金，阿們。足个金，足个銀，鏘光入冷，阿們。係毋係上帝講，佢个話自家做佢个子女个講，了一个光線顯出來，係無呢？那，其實係練自家變足金、足銀，所以練足金、足銀，你乜知𠊎正做緊金个，係个垃圾金搣下來，垃圾吹係會必了，硬个會死。該麼个搣散散，用火燒燒个散散，該藥水浸，係佢係會死，佢曉講，喂，哦，無恁痛哦，樣啊。攏總兄弟姊妹，電腦問題上啊，分人屋下人激到都恁痛啊，係講你退步，你得毋到足銀，得毋到足金，你先退步。係這金佢曉生个，也係搣佢用火去燒佢來講，佢講，毋會哦，恁痛哦，恁燒樣。啊，佢毋會變足銀，毋會變足金。啊，一樣自家个生活，自家社會裡行到，係講上帝考自家，分自家考試，分自家練自家來講，透過各樣各樣个問題，透過若个公婆，透過若个親戚朋友，透過天下會友，係講你滴滴痛啊痛，糊塗个心，痛啊痛，不安，痛啊痛，灰心，你毋會變足金足銀。分明？𠊎試毋係難聽緊，你頭緊？毋係緊？哈！上帝愛練自家，哈利路亞！你去看加一个經節，你看出這个以賽亞書1第25，在該个別樣个，佢這个話佢仰般講到，就係講FAYH个，佢講，𠊎自家下手，親像你，像親像牛兩樣。上帝講，𠊎自家親手下手，哇！透過上帝个話，上帝个話親手，親像自家个心中，阿們。啊，使自家有謙卑个心。為了麼个講佢親像？你看為了麼个？攏總垃圾个，佢共你搣走。無出个，係佢你有搣出來講，segala yang kotoran，攏總垃圾个，係麼个垃圾？灰心啊，毋愛原諒人啊，不安啊，毋甘願啊，該係垃圾啊！上帝愛共你清潔乾，共你搣走，佢親手來清淨若个心。哈利路亞！所以係講自家這社會歇到有問題有痛苦，毋好退步。講若隔壁知毋好同𠊎同講退步。毋會上神堂啊！今日你愛變足金，你愛變足銀，啊？把本弄難哦，變垃圾金，垃圾銀，係無呢？哈！所以上帝愛親像自家，哈利路亞！自家看Ayub 23第10。Ayub 23第10，佢講：因為到上帝知𠊎个生命路樣，知𠊎个路途，係講佢分𠊎經過這兜个突突折折个，經過這兜問題痛苦，係講佢會有允許分𠊎過這兜。𠊎顯出像麼个个妹妹个，人家最歡喜个。啊，聽過金sama年。年啊，年金啊。謙卑个心，無謙卑个心，無辦法變金啊。阿們。愛聽練，聽講，透過上帝个話，正曉有妹妹个。阿們。哈利路亞！分明就拍手分自家个主。啊，接下个一節，𠊎个腳本本跈佢个腳步樣。自家愛跈佢个腳步，跈上帝个意思，跈佢路來行。這就係講有順服个心，有謙卑个心，正曉照佢个路來行，毋好變走，佢講，毋好差走。表示來講，自家有痛苦，有迫切，本本跈佢个路一直毋好走。阿們。哈利路亞！啊，佢个接下个節，佢个命令，在佢口裡出个命令，自家毋好反對，毋好反對，自家放在自家个心中裡底。意思自家照佢个話講出來行，自家毋好退步，毋好講價，毋好不壓个話，毋好罵人，灰心攏總毋好控制自家个心，自家有謙卑个心，阿們。自家正曉變足金，阿們。哈利路亞！正曉得到贏，在家庭肚，在這社會裡歇到，正曉得到真正得勝个路。分明儕講阿們。哎呀，時間超啊哈！係超嗎？𠊎笑還有該吂講到个。第三，本本歇在上帝裡面，麼意思？愛黏穩上帝，本本歇在上帝裡面，意思麼？毋好離開上帝，黏穩上帝。𠊎相信，攏總兄弟姊妹，係講你啊，你來聖堂，毋係講去位別儕去啊位吼。若个下背，若个手機無抬到啊，無黏到啊，自動毋做得緊。啊，𠊎看到有經驗一面，嘿，哎樣啊，慢慢个倒轉去檢緊。但係無黏無主耶穌，別儕个自動了無罪樣。啊？下背無拿到，慢慢个過轉去檢下背。係啊，有啊，有啊，你有啊？有，無認錯啊。係啊，啊，所以講自家个心有強烈，下背無拿到，行啊出門，哎，慢慢倒轉來檢。黏上帝有樣个心，𠊎必須一公票，死也死一公票比方𠊎。阿們。但係呢，你看，因為自家愛黏穩佢呢，你看這个約翰福音15第4節，佢教導自家。歇在𠊎个內中，𠊎歇在若个內中，一樣一个桍，佢毋曉佢个單儕打子，但係這个桍曉打子來講，佢黏穩這个樹頭，樹，這頭樹，表示𠊎講你也乖乖聽。這个葡萄曉打子，這葡萄架曉打子，因為佢黏著這个葡萄樹。自家曉打出這平安、快樂、喜樂个子，因為著自家黏穩主耶穌，順服主耶穌。主耶穌表示个葡萄樹，自家表示葡萄架。係講若架無黏穩這葡萄樹，一定你打到無打子啊，走近啊。係無呢？毋曉打子間無黏著間，係講你黏著，意思你照佢个命令來行，照佢个路來行，你一定有平安个子打出來，有喜樂个子打出來，有忍耐个子打出來，有和平个子打出來，有原諒人个子打出來，樣樣好个子打出來，因為你黏穩這个葡萄樹，你聽主耶穌个命令。阿們。哈利路亞！這个意思係仰講到？那，這个第5節、第6節，15第6節，啊，𠊎分人對哦。第6節，係麼人無歇在𠊎个內中，佢講，佢就表示了這頭桍燥忒了，分人家收到出去燒忒，係無呢？係講你歇在𠊎个內中，你顯出好好个子，上帝天父个名榮耀上去。阿們！哈利路亞！那，好了，毋愛講恁長了，分佢對了。哈利路亞！大家起來，拍手分自家主耶穌。記得，記得，自家愛經過這得勝，透過耶穌基督，自家真正行這得勝个路，自家享受這得勝个路。記得，記得，毋好有灰心控制自家个心，苦毒个心毋好控制自家个心，愛謙卑个心。阿們！哈利路亞！那，來，自家來讚美主。哈利路亞！ 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。上帝，𠊎真真愛你，係無你，𠊎真真無意思。好，手分自家个主耶穌，你全能个主，大家同在个主，毋識離開兄弟姊妹个主，時常佮你來去照顧自家。兄弟姊妹們，這个話已經自家聽了，自家毋好允許分這个灰心、冷淡个心、孤獨个心來控制自家个心。這上帝交出分自家，係講自家得勝，真正得勝个路，自家毋好分佢控制。然後自家有隻順服个心、聽講个心、有謙卑个心，來照上帝个話行，同聽人家教自家个話來行，自家順服个心，自家一定能去這得勝个路。然後自家毋好離開上帝，黏穩上帝，一定自家毋好脫忒，表示自家信心增加強在上帝裡面。這三个發出分兄弟姊妹，兄弟姊妹接到，來照這話來行，𠊎相信真正个得勝，一定會得到。得到相信儕講阿們。 阿們。 哈利路亞！感謝你，主耶穌，這个話，在耶穌基督个名，𠊎禱告，𠊎感恩。哈利路亞！阿們。請坐，攏總兄弟姊妹們。那，𠊎相信自家攏總兄弟姊妹們，有到正來个，你也毋係別人，自家共下在上帝裡面，自家上帝个anak。時常每隻拜六來聚會个，自家又係上帝个恩典，因為佢分自家健康，每隻拜六又好來。阿們。信心增加強。那，今到自家來聽這个報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。送愛人同工恭喜弟兄姊妹3月份儕生日快樂，長命富貴，上帝祝福大自家。這隻拜三，3月5號6點半暗晡頭，在自家聖堂裡有崇拜讚美聚會。𠊎請弟兄姊妹來參加崇拜讚美聚會。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會，禮拜日，第一堂9點，第二堂6點。上帝祝福大自家。 哈利路亞！那，今到都係自家帶奉獻个時間。𠊎相信大家兄弟姊妹落下有接這个信封，自家來準備个奉獻。那準備好，自家來齊齊企䟘來，自家來共下禱告。自家企䟘來。親愛天父，感謝你，𠊎兜還能來到這个面前，來帶𠊎兜个奉獻出上帝个恩典。這个奉獻在耶穌基督个名，親像來用上帝个工作在你个位所。奉耶穌基督个名，自家來讚美主。穌，今當𠊎禱告，分這會友今日這个有生日个，主耶穌祝福，主耶穌增加歲命佢，主耶穌祝福佢健康，祝福佢个生命得到上帝个恩典，上帝保佑佢平平安安行這个日子，上帝照顧佢个出門上下，一切个對跌，奉耶穌基督个名撇走，佢个家庭平安，順順利利，佢个子女子孫，攏總上帝照顧，上帝保佑，因為上帝惜佢，上帝祝福佢个生日，長命百歲。感謝你，主耶穌，感謝你个恩典，主。今到這个客家聚會也係到這為止，該下這个會友攏總愛轉各儕各儕屋下，𠊎兜相信聖靈有同在，有牽帶𠊎个路途，轉到屋下平平安安。攏總兄弟姊妹們，自家來徛䟘手來，自家个客家聚會都係到這為止，但係這个話語永久有在自家个心中裡底，自家來接這个平安快樂，充滿到自家个心中。上帝个愛恁大，佢毋識放忒自家，透過聖靈，聖上有佢个同在，帶自家去得勝个路，自家來接這个福，自家來享受這个福，做出這个福，分人人好得。感謝你，主耶穌，在你个耶穌名个禱告。哈利路亞！大家齊齊來講阿們。上帝